উনাকে আমরা ঢাল বানিয়ে যেন আমরা দুনিয়া দাঁড় হয়ে যাই। হযরত শাহ হাবিবুল্লাহ রহমতুল্লাহ আলাইহির বার্ষিক উরুস শরীফ উপলক্ষে খতমে কুরআন ও মাহফিল অনুষ্ঠিত অইয়ে। জানুয়ারির 9 তারিখ বৃহস্পতিবার নগরীর অক্সিজেন জহির স্টোর এলাকার ফকিরচিল্লা জামে মসজিদত এই খতমে কুরআন ও মাহফিল অনুষ্ঠিত অয়। আমি ওনাদেরকে মোবারকবাদ জানাচ্ছি। আল্লাহ রাব্বুল আলামিন ওনাদের উত্তম এই সমত বার্ষিক উরুস শরীফর আয়োজন উপলক্ষে প্রায় 10,000 মাইনষর লাই বিশাল মেজ্জানর আয়োজন গরা অয়, যেড়ে দূর দূরান্তত্তুন বিভিন্ন ভক্ত মুরিদ অল এই মাহফিল ও মেজ্জানত অংশ লইয়ে। এই সমত উপস্থিত আছিল চট্টগ্রাম দক্ষিণ জেলা বিএনপির সাবেক আহ্বায়ক আলহাজ আবু সুফিয়ান, বায়েজিদ থানা বিএনপির সাবেক সহ সাংগঠনিক সম্পাদক আলহাজ আজম নাজের, আরব আমিরাত আল আইন প্রবাসী মোহাম্মদ কাজী খলিল ও তার বড় ভাই মোহাম্মদ ইব্রাহিম সহ আরো বউত কে। শাহ হাবিবুল্লাহ রাদিয়াল্লাহু তাআলা আনহুর ওরস মোবারক উপলক্ষে আজিয়া এই আয়োজন গরা গিয়ে। সারা গ্রামবাসীর লাই, সারা 3 নম্বর ওয়ার্ডর লাই, আত্মীয় স্বজনর লাই, ভাই বেরাদরর লাই, বন্ধু বান্ধবর লাই, বিয়াগুন আইস্যি, আলহামদুলিল্লাহ বেশি খুশি লাইগ্যে। ভক্ত মুরিদান অকল আইস্যি বিয়াগুন, শাহ হাবিবুল্লাহরে ভালোবাসিয়ারে বিয়াগুনে যে হাজিরা দিয়ে তার মোবারকত, ইনশাআল্লাহ বেশি খুশি লাইগ্যে। বন্ধু বান্ধব বিয়াগুন আইস্যি, আয়োজন খুব সুন্দর অইয়ে, তো ইয়ানর লাই অত্যন্ত আঁইও খুশি, আর এলাকাবাসীও খুশি, আল্লাহর কাছে শুকরিয়া উদযাপন। 9 জানুয়ারি হযরত শাহ হাবিবুল্লাহর বার্ষিক ইসালে সওয়াবর মাহফিল আজি অনুষ্ঠিত অর। প্রতি বছরর ন্যায় এবারও আঁরার কাজী খলিল ভাইয়র উদ্যোগে জমজমাট এক্কান ফাতিহা শরীফ আজি উদযাপন অর। উরুস শরীফর মধ্যে অনর মসজিদর মধ্যে মাহফিল চলের, তিশা কনভেনশন হলর মধ্যে হানা চলের, এডের মধ্যে অনর বউত ভক্ত মুরিদান অক্কল আইস্যি। হযরত শাহ হাবিবুল্লাহর ফাতিহার উসিলা গরিয়েনে ভক্ত মুরিদান বেগুন আইস্যি। C plus TV, Chittagong.